효과를 지니고 있어요. 캡틴이 내볼게요. 행사합니다. 일로 오십시오. 행사. 왜요? 이러니까 진짜 아름다운 소리가 나요. 천국에서 나는. 바람 소리가 나는 도구도 또 있어요. 바람 소리 어떤 소리일까요? 산에서 부는 산들바람, 작은 바람. 하나, 둘, 셋. 오, 똑같아. 휘파람 소리랑 같이 나. 되게 작은 바람 같아. 자, 태릉대원은 바닷가에 있는데 태풍이 올라오는 정말 강한 바람. 하나, 둘, 셋. 너무 무서워. 안 해봤는데? 싸는 소리 같다. 에? 이거 태풍 소리인데. 바람이 나는 도구를 한번 찾아볼게요. 찾을 수 있겠어요? 네! 내가 먼저 찾겠다. 바람 소리 안 들려. 여기에 있어요? 여기 있어요. 나이스, 내가 먼저 찾아야지. 이런 바람은 세상 어디에 없는 바람 소리죠? 뭐야? 어디 있다는 거지? 그게 아니고 얼마지? 자, 여기 안에 있어요, 여기 안에. 태운대원, 여기 안에 있어요, 여기 안에. 바람 나는 도구. 이거! 땡! 이건 아니에요. 여기 안에 있다고 했죠? 네, 여기 안에 있어요, 바람 나는 도구. 아니, 없다니까요. 이거 사기 아니에요? 아이고, 에? 이거 사기 아니에요? 캡틴 사기 같은 거 안 쳐요. 아이고, 편하다. 근데 다들 앉아서 쉬죠? 못 찾겠는데, 대원들. 꼭 찾아내고 갈 테야. 어디서 바람 넣는 냄새가. 태운대원 여기 있다고요. 태운대원 여기에 있다고 제가 5번 말했는데. 여기 안에 있다고, 여기 앞에. 여기 안에! 이거요. 정답! 안 나는다. 아니야. 맞아요. 태운대원 맞아요. 이게 바람 나는 도구예요. 바람 소리 내는. 아니, 어떻게 바람 소리가 나요? 네? 아니, 여기서 어떻게 바람 소리가 나? 그게 비밀이죠. 아, 나빴네. 어떻게 바람 소리 나는지 한번 해봐요. 벌 소리 아니에요? 이거 축제하는데 쓰는 악기 같은데? 둘 다 땡! 바람 소리는 그렇게 내는 게 아니에요. 자, 한 번 더 기회 줄까요? 아니면 캡틴이 보여줄까요? 한 번 더 기회 주세요. 한 번 더 기회 줄게요. 알았어요. 이거를 방귀 끼는 소리 아니야? 정답! 정답! 이게 정답이에요? 맞아요. 그렇게 소리 내는 거예요. 어떻게 했죠? 그냥 흔들었더니. 맞아요. 바람 소리. 이 소리가. 오, 맞아요. 이렇게 되는 거예요. 야, 태훈아, 이거 너가 이렇게 안 되는 소리 같아. 신기한 소리 나죠? 잠깐 피할게요. 피할게요. 난 이게 딱 좋아, 쌍둥이. 맞아요. 이번엔 캡틴 도움 없이 대원들이 바람의 소리를 찾았어요. 이런 도구를 윈드 차임이라고 그래요. 사람들한테 주의를 끌 수 있게, 사람들이 나를 쳐다볼 수 있게끔 할 수 있는 효과를 지니고 있어요. 캡틴이 내볼게요. 행사합니다. 일로 오십시오. 행사.
쌍둥이에서 나는 소리가 난다고? 자, 우리 그러면은 캡틴이 연주할 테니까 한 명씩 춤춰볼까요? 이 소리 맞춰가지고 소리가 좋으니까. 아, 어떻게 추란 말이에요? 아, 나 안 출래. 나 아예 안 출래. 태훈 대원이 여기서 연주하고 나도 여기서 연주해볼게요. 쌍절곤 연주해주세요. 준비, 시작. 힘들어. 감독은 너무 뭐야, 진짜. 자, 춤 제목이 뭐예요? 몰라요.